আমার নবী দুনিয়াত আইবার আগে অইন্য নবীর উম্মতর লাগি আল্লায় দুই ধরনর সেজদার ব্যবস্থা করিয়া দিলা। কয় ধরনর সেজদা? মাতউক্কা। দুই ধরনর সেজদা। আজকে যে আমরার দেশর ভন্ড অকলে সেজদা বার করছইন, কই তনে আইছে হিসাব রাখইন জানো। অইন্য নবীর উম্মতর লাগি দুই ধরনর সেজদা। এক সেজদা অইলো সিজদায়ে তাজিমি, সম্মানর সেজদা, আর এক সেজদা অইলো সিজদায়ে ইবাদতি, ইবাদতর সেজদা। ইটা অইন্য নবীর উম্মতর লাগি জায়েজ আছিল। আল্লার তরফ তনে নবী আইয়া বুঝাইয়া দিতা যে ইবাদতির সেজদা অলা করইন আর তাজিমর সেজদা অলা করইন। যখন নবীর উম্মতে বুঝিলাইতো, তখন তারা তাজিমান সেজদা করতো এক ধরনর, আর ইবাদতির সেজদা করতো আরেক ধরনর। যে সময় গিয়া নবী সমাজ তনে হরি যাইতা, অর্থাৎ নবীরে আল্লায় উঠাইয়া নিতাগি, সময় গ্যাপ অই যাইতো, সময়র কারণে গিয়া দেখা যাইতো অনেক সময় সেজদায়ে ইবাদতি আর সেজদায়ে তাজিমি আছিল বেশ কম, কিন্তু সমাজর মানষে এক সময় গিয়া ই দুইও সেজদারে একাকার করিয়া দুইওটারে এক সমান সেজদা বানাইলিলো। এর বাদে আল্লায় আরেক নবী পাঠাইয়া অতারে হুশ ঠিক করাইয়া দিতা যে ইবাদতির সেজদা অলা আর তাজিমর সেজদা অলা। আপনারা জবাব দেউক্কা চাইন, ইটা আমার নবীর উম্মতর বেলায় না অইন্য নবীর উম্মতর বেলায়? জবাব দেউক্কা। অইন্য নবীর উম্মতর বেলায়। বেড়া লাগলে ছুটাইবার লাগি আরেক নবী আল্লায় পাঠাইছইন না কিতা? হি নবী আরবার হুশ ঠিক করিয়া দিছইন। ই নবী গেছইন গি, মাঝখানো আরো কয়েকদিন গ্যাপ অই গেছে, আরবার উম্মত বেড়া লাগি গেছে, আরেক নবী পাঠাইয়া আল্লায় ইতার হুশ ঠিক করিয়া দিছইন। এইভাবে চলছে। যখন ঈসা নবী পর্যন্ত ই ধারাবাহিকতা চলছে, আমার নবী আইবার আগ পর্যন্ত, ই 570 বছর পর্যন্ত সারা জমিন একাকার অই গেছে, গুনায় লিপ্ত অইয়া মানুষ কঠিন পর্যায়ে গিয়া পৌঁছি গেল। আমার নবী দুনিয়াত যখন তশরিফ আনিলাইলা, তখন ই বিশ্ববাসীর লাগি রহমতর চেরাগ আল্লায় জ্বালাইয়া দিলা। নবী দুনিয়াত আইলা, নবী দুনিয়াত আওয়ার বাদে অউ নবীর উম্মতর মাঝে দেখা যায় সেজদার প্রচলন আরম্ভ অই যায়। অনেক লম্বা কথা। যখন নবীর উম্মতর মাঝে সেজদা আরম্ভ অই যায়, তখন নবীয়ে বুঝাইয়া দেইন না, রে আমার উম্মত অকল, আমার উম্মতর বেলায় অইন্য নবীর মতো দুই ধরনর সিজদা নাই। আমার নবীয়ে কইলা যে ই জমিনর মাঝে সেজদা অইবো কেবলমাত্র ইবাদতির সেজদা, আর এই সেজদার মালিক একমাত্র আল্লাহ। জুরে কউক্কা, একমাত্র আল্লাহ। ই সেজদা আল্লাহ ব্যতীত কেউরে করা যায় না, যাবে না। দুঃখজনক অইলেও সত্য, আজকে নামধারী সুন্নি কিছু ভাইয়াইন্তে আমরার দেশো সেজদারেও আরবার ঢুকাইয়া উম্মতে মোহাম্মদীর মাঝে ফিতনা আরম্ভ করছে। দুঃখজনক অইলেও সত্য, নবীরে জিকাইলো, "ইয়া রাসূলুল্লাহ, আপনে অইন্য নবীর উম্মতর লাখান আমরারেও সেজদায়ে তাজিমির সুযোগ দেউক্কা।" নবীয়ে কইন, "না, আমার উম্মতর বেলা শুধুমাত্র ইবাদতির সেজদা। যেহেতু আমি নবী অইলাম খাতামুন নবীন, আমি নবীর বাদে আর কুনু নবী দুনিয়াত আইতা নায়। আমি নবী অইলাম শেষ নবী, আমার পরে আর কুনু নবী আইতা নায়। অতএব আমি নবী যাওয়ার বাদে যখন উম্মতর মাঝে ফিতনা দেখা দিবো, সেজদায়ে তাজিমি আর ইবাদতি এক অই যাইবো, তখন এই ফিতনায় গিয়া মানুষ ইসলাম তনে বার অই যাইবো। এই কারণে আমি নবীয়ে জানাইয়া দিলাম, আমার উম্মতর লাগি সেজদায়ে তাজিমি হারাম।" সেজদায়ে তাজিমি, অন্তা জুরে কউক্কা, সেজদায়ে তাজিমি হারাম, সেজদায়ে তাজিমি হারাম। একমাত্র সেজদা করমু কারে? আল্লাহরে। আত তুলিয়া কইতে অইবো, সেজদা করমু কারে? আল্লাহরে। আল্লাহ ছাড়া কেউরে সেজদা করা যাবে না। কুনু পীর বাবা, মাতো, কুনু পীর বাবাকে সেজদা করা যাবে? আমরার দেশে চলে না? না, কও আরো আস্তে, চলে না? চলে না? নিজর চউখে দেখছি, আল্লায় হাশরর দিন অউ চউখ আপনারার সামনে জ্বালাইবো, যদি মিছা মাতি। মঞ্জুল আলী মাদ্রাসা হুজুরে আনি একদিন 41 জন গেছি চিটাগাং, দরবারর নাম অইলো মাইজভান্ডার শরীফ। শরীফরে ওলা কুনাকুনি লাগাই নিতা। হগুর নামে শরীফ, খালি অতখান শরীফ বার। খোদার কসম, গিয়া পাইলাম মাজারো সরাসরি সেজদা চলে। আল্লাহর কসম। মাজারো সরাসরি সেজদা চলে। জিকাইলাম, "এ ভাই, এটা কি করলেন?" দেখে, "আরে তুমি কি বুঝবে?" আইজ তনে 8-10 বছর আগর কথা কইয়ার, মোর বেটার সাইজে এমনে ছোট, এর মাঝে যেমনে ইখান কইছি, বুঝছি তার কত আগুন লাগছে। কয়, "এটা তুমি কি বুঝবে?" আমি আমার সিলেটি ভাষা কইলাম, "ওই বুঝতাম না, নাইলে তোমার চৌদ্দগুর কপাল বুঝছি।" আমার লগে আবিচ্ছা আপনার আর দৌড়ার, আমারে কইলা বলে, "আইয়ো কে, তাহলে মাতলে আর মাইর ফুল।" জিতা ফিরে সেজদা লয়, মরাগুয়ে সেজদা লয়। আল্লাহ সাক্ষী রাখিয়া কউক্কা, ই সেজদায় কি যেগে দিছে আর যেগে লইছে, দুইটা মুশরিক না মুশরিক না?